5월 들어 하루 이틀 걸러 비가 자주 내리고 있습니다. 오늘 내린 비 양을 살펴보시면 이 지형적인 영향을 받는 한라산과 지리산 부근으로 많은 비가 집중됐습니다. 제주 진달래밭에는 245mm 안팎의 폭우가 쏟아졌고요. 산청에 56, 서울 성북구에도 17mm가량의 강수량을 기록했습니다. 강한 비구름은 북동쪽으로 이동하면서 남해안과 제주는 밤까지 5에서 10mm가량의 비가 더 내리겠고요. 주말인 내일도 중부와 일부 남부 곳곳으로는 비가 더 이어지겠습니다. 비 양은 5에서 30mm가량입니다. 비와 함께 바람도 강하게 불고 있습니다. 오늘 오전 무주 설천봉에는 순간 시속 120km에 달하는 돌풍이 몰아쳤는데요. 지금도 대부분 해안 지역에 강풍주의보가 발효 중이고요. 내일도 순간 시속 90km 이상의 매우 강한 바람을 주의하셔야겠습니다. 날도 급격히 서늘해졌습니다. 오늘 서울의 낮 기온 15도 안팎으로 어제보다 기온이 10도가량 뚝 떨어졌는데요. 내일도 오늘과 비슷한 기온 보이겠고요. 휴일인 모레부터는 기온이 다시 오름세를 보이겠습니다. 내일 오전까지 호남 해안 지역은 짙은 안개가 끼겠고요. 동해안에선 너울을 주의하셔야겠습니다. 휴일인 모레는 강원과 경북 지방을 중심으로 소나기가 지나겠습니다. 날씨였습니다.